ฮาเลลูยาลูกเนี่ยบองพระองค์ยิ้มสลันประวัติเมียนบอกพระองค์ลูกเนี่ยพระองค์ประมาณเนี่ยสลันประวัติเมียนพระองค์บาดยิ้มสลันมันแตนยังปิดจะออกกุนดาวเปรชไม่จ้าได้พระองค์มารีบจำกันไลน์ได้ลูกเนี่ยบองพระองค์ในขยมจุบจุ่มจุ่มมวยขณีให้กันไลน์ได้ยังอาจไฟบังกุมเปรชจะเอามาจ้าจุ่มมวยขณีจุบนี้ยังเป็นอภัยไอ้กษัตริย์จังจังใจใจเมรียนซึ่งคำถามเมรียนนี่หนึ่งช่วยเลือกตักจัดดอนลูกในบองปอนพองได้จิตโจลตลอดจงบรรจับในชนำปีปอนมาเผยมวยหายเนี่ยได้ทุกการจะมวยนังแกะนั่นในคือกีบัดเป็นจีดบอกกีแม่ในบองปอนออกนี้គេបិទបញ្ជីរបស់គេគេរៀបចំហើយគេបូកសរុបមើលចុងឆ្នាំថាតើគេខាតប្រមាណគេចំណេញប្រមាណតើមានសល់ប្រមាណដើម្បីទៅដាក់ទុនអីផ្សេងផ្សេងទៀតបាទបើខាតគេភ័យបើចំណេញគេអមែនទេបងប្អូនអស់គ្នាមានអញ្ចឹងទេគេតែងតែអនៅពេលដែលគេចំណេញអស់លោកអ្នកបងប្អូនទាំងអស់គ្នាจิตจิตมนุษย์กึ่งจังอายมีนภัยมีนปรวยมีนยมมีนอ่อได้อันนี้ชื่อและคณะบอมมนุษย์ยังเคยท่าปีใบชนำนี่ปัจจัยขอดประมาณนี้มีนอารมณ์ตะขอดบ้านเขียมมีนอารมณ์ตะขอดได้ขอดนะรูปกายในมนุษย์ขอดมันเต็นบ้านតែខ្ញុំជឿជាក់ថានៅពេលដែលលោកអ្នកបងប្អូនហត់ហើយទៅរកព្រះជាអម្ចាស់ប្រងនឹងផ្ដល់ជំនួយដល់លោកអ្នកបងប្អូនបន្តិចម្ដងបន្តិចម្ដងរហូតទៅដល់លោកអ្នកបងប្អូនពេញទៅដោយកម្លាំង 100% នៅពេលដែលខ្ញុំបាននឹកគិតអំពីមេរៀនដែលខ្ញុំត្រូវចែកចាយខ្ញុំក៏ចំណាយពេលស្ដាប់ព្រះសូរសៀងរបស់ព្រះអង្គតាមពិតខ្ញុំសរសេរមេរៀនដល់ទៅ2សម្រាប់ចុងសប្តាហ៍នេះស្រាប់តែមានមេរៀនមួយដែលខ្ញុំសម្រេចថាយើងនឹងយកមកនិយាយគឺនិយាយអំពីចូលរួបនៅរលព្រះពរដែលព្រះជាម្ចាស់បានប្រទានឲ្យចេះរាប់ទេលោកអ្នកបងប្អូនខែ1ខែ2ខែ3ខែ4រហូតដល់ខែទី12ថ្ងៃទី26តើព្រះជាម្ចាស់បានធ្វើអីខ្លះគឺជាការបូកសរុបប្រចាំឆ្នាំនៅកិច្ចការដែលព្រះជាអង្គម្ចាស់បានធ្វើសម្រាប់ជីវិតរបស់យើងនៅព្រះគម្ពីរ1ថេសាឡូនីកជំពូកទី5លោកប៉ូលគាត់បានសរសេរទៅកាន់អ្នកក្រុងថេសាឡូនីកថាបងប្អូនហើយយើងសូមដាស់តឿនថាបងប្អូនថាចូលប្រមានអស់អ្នកដែលរស់នៅដែលរស់គ្មានសណ្ដាប់ធ្នាប់លោកពលគាត់ប្រាប់ថាសូមប្រមានប្រមានមិនមែនចង់ទៅដាក់ទោសទុកទោសអីទេគឺសូមប្រដាយប្រដៅសូមណែនាំដល់មនុស្សដែលរស់នៅដោយគ្មានសណ្ដាប់ធ្នាប់ពាក្យថាគ្មានសណ្ដាប់ធ្នាប់នេះគឺសំដៅទៅលើថាមិនខ្វល់ទេអ្មិចក៏មិនដែរបាទមិនខ្វល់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 វាមិនល្អទេបើសិនជាយើងរស់នៅបែបរញ៉េរញ៉ៃបែបគ្មានសណ្ដាប់ធ្នាប់បែបគ្មានគោលដៅបែបគ្មានចក្ខុវិស័យបែបគ្មានការថ្លឹងថ្លែងនៅក្នុងជីវិតរបស់នោះម្នាក់នោះពិតជាលំបាកហើយអ្នកនោះរញ៉េរញ៉ៃណាស់អញ្ចឹងលោកពូគាត់ប្រាប់ថាឲ្យប្រមានដល់អ្នកដែលរស់នៅដែលគ្មានសណ្ដាប់ធ្នាប់តែចូលសម្រាលទុកអស់អ្នកដែលបាក់ទឹកចិត្តលោកពូថាអ្នកខ្លះក៏រស់នៅដែលគ្មានសណ្ដាប់ធ្នាប់អានឹងគឺបំណងគាត់ចង់រស់នៅបែបអញ្ចឹងតែម្ដងប៉ុន្តែអ្នកខ្លះទៀតគាត់រស់នៅដោយតាមរបៀបត្រឹមត្រូវគាត់ប្រឹងគាត់ប្រឹងប៉ុន្តែប្រឹងទៅបែរទៅជាបាក់ទឹកចិត្តចឹងជួយសម្រាលទុកដល់គាត់ផង
ช่วยตรงตรงดอกอ่อนเนี่ยได้ตุนซอยลูกเนี่ยบอกโอนในขนมกรมจมนมคือเมียนเนี่ยคลังเมียนเนี่ยซอยในขนมธนาเรียนคือเมียนเนี่ยเรียนปากกายเนี่ยเรียนมันใส่ปากกายรีไอคริสเตียนเนี่ยได้ชื่อพระเจ้ามาจากวิญยังเมียนกรมกาวสิกาตุกตุกได้ศึกษาพระบรรทุลระบบพระเจ้ามาจากได้ประกอบขณีในกันไลน์เซิงเซิงให้ในเปลือกประกอบขณีคือกี่บันสกอลอมปิศกอมปิตุกระบบขณีตะวันตะมาบัดเคยเนี่ยนาเกตุนซอยบัดเคยเนี่ยนาเกควักลัดตะพิบกี่ช่วยติดตามลัดตะพิบได้กี่อาจช่วยบ้านช่วยเนี่ยแต่ตุนซอยหนึ่งเมียนจัดอัตมุตจำปูมนุษย์ตูเตอร์ผ่องให้ได้บ้านจะลุกปันยัยจังจังยัยท่านเลยผ่านได้นี่ยี่มาดังปีลุกเนี่ยบองพระองค์ปนัยจมพวกขยมบิ้งสู้ปะปนขยมเต็มสู้กองขยมเต็มไปคลักขยมอัดเสืออัดทมุดได้บาดเจ็บสมาตรองเต็มขยมอัดเสืออัดทมุดเต้ปุ๊กกอดช่วยขยมบันจรานไอขยมเจ้าอัดทมุดลูกโป่งบันปราบท้าสมอช่วยอัดทมุดจมพูมนุษย์ตูเตยพ่องอัดทมุดไม่ไปคลักยังทัวเต้ไปคลักเนี่ยดัดเตยตีดทัวเต้ត្រូវជាងយើងចឹងកុំប្រកាន់ទោសអូសដំណើរគេកុំចាប់កំហុសគេអ្នកដែលប៉ះទង្គិចច្រើនជាងគេអ្នកណាគេគឺស្វាមីហើយនឹងភរិយាមែនអត់ស្វាមីភរិយាមែនទេយើងប៉ះគ្នាញឹកញាប់ចឹងថាសូមអត់ធ្មត់ចំពោះមនុស្សទូទៅផងចំពោះគ្នាទៅវិញទៅមកផងអ្នកដែលធ្វើការនៅក្នុងក្រុមតែមួយនៅក្នុងស្ថាប័នតែមួយងាយនឹងប៉ះទង្គិចគ្នាលោកបាននិយាយថាសូមអត់ធ្មត់ចំពោះពួកគេផងចូលប្រយ័ត្នកុំឲ្យនរណាម្នាក់ប្រព្រឹត្តអំពើអាក្រក់តបនឹងអំពើអាក្រក់ឡើយលោកបាននិយាយថាកុំសងគេពេលដែលគេប្រព្រឹត្តអាក្រក់ចំពោះខ្លួនណាកុំសងគេជាមួយនឹងអ្វីដែលអាក្រក់ឡើយតែត្រូវសង្វាតគាត់និយាយតែត្រូវសង្វាតធ្វើអំពើល្អជានិច្ចគាត់បាននិយាយទៅប្រឹងប្រែងឲ្យខាងទៅបានកូនប្រុសកូនស្រីអស់លោកអ្នកបងប្អូនដែលជាអ្នកជឿព្រះជាម្ចាស់អ្នកដើរតាមព្រះចូលសង្វាតធ្វើអំពើល្អជានិច្ចមានអ្នកមិនទាន់ស្គាល់ព្រះជាម្ចាស់មួយចំនួនគេនិយាយដោយអត់ទាន់ស្គាល់ព្រះបន្ទូលគេថាអ្នកជឿយេស៊ូអ្នកចូលយេស៊ូគេឲ្យធ្វើមិនខ្មិចក៏ធ្វើទៅរញ៉េរញ៉ៃប៉ាត់ណាប៉ាណីទៅនេះទៅព្រះគេជួយទទួលហើយព្រះគេជួយរាប់រងដែលឮគេនិយាយអញ្ចឹងអត់លោកអ្នកបងប្អូនអស់គ្នាដែលឮគេនិយាយអញ្ចឹងអត់ថាធ្វើប៉ាណាប៉ាណីធ្វើអីក៏បានដែរប្រព្រឹត្តអីក៏បានដែរព្រះគេជួយព្រះគេធានាយកទាំងអស់មិនមែនទេគឺព្រះអង្គសំដៅជួយឲ្យមនុស្សមានសន្តិភាពល្អមនុស្សជួយគ្នាទៅវិញទៅមកមនុស្សត្រូវប្រព្រឹត្តអំពើសង្វាតធ្វើអំពើល្អជានិច្ចគឺចំពោះបងប្អូនគ្នាឯងគ្នាឯងជាអ្នកជឿណាចំពោះមនុស្សទូទៅផងចំពោះមនុស្សអ្នកជឿផងហើយនឹងចំពោះមនុស្សទូទៅផងខទី16គាត់និយាយតទៀតចូលមានអំណរសប្បាយជានិច្ចអំណរកើតឡើងនៅពេលណាអស់លោករស្មីនាងកញ្ញាលោកអ្នកបងប្អូនកើតឡើងនៅពេលណាពេលដែលគេប្រឡងជាប់ពេលដែលគេរស់ស៊ីចំណេញពេលដែលអីគេទៀតពេលគេបានជោគជ័យទៅលើអ្វីមួយគេមានអំណរចុះបើសិនជាយើងអត់ប្រឡងជាប់ប្រមាណអ្នកដែលត្រូវប្រឡងថ្ងៃស្អែកប្រមាណអ្នកនៅទីនេះមានប្រមាណអ្នកទេបាទមាន1បាទមានទៀតទៀតទេបាទជូនពរជូនពរឲ្យជោគជ័យណាចេញពីនឹងទៅស្អែកចេញពីនឹងទៅយប់នឹងមើលមេរៀនផងណាបាទមើលមេរៀនស្អែកគេប្រឡងហើយបាទឡើងហើយកុំអធិដ្ឋានព្រះអង្គឲ្យសូមឲ្យទូបង្គំយកប្រយងទៅត្រូវអត់ណាអធិដ្ឋានសូមព្រះអង្គឲ្យចេញមកចំអ្វីដែលទូបង្គំចេះបាទចូលមានអំណរសប្បាយជានិច្ចអំណរសប្បាយគឺកើតចេញមកពីក្នុងឌួងចិត្តដែលយើងអបអរសាទរជាមួយលទ្ធផលសម្រេចល្អដែលយើងធ្វើបានចុះបើយើងធ្វើមិនបានតែយើងអរទេពេលខ្លះយើងមិនអរទេប៉ុន្តែពាក្យថាអំណរគឺផ្ដល់ទំនុកចិត្តថាអត់អីទេខ្ញុំគុំអត់អីទេខ្ញុំនឹងធ្វើបានអ
อัดไอเต้เข้มนึงตัดดอนชิมจังตำนาเรื่องมวยเมียนมนุษย์มาเนี่ยได้เข้มสกอลกดบ่มน้องหรือบกดจังทวีชีบเจ็บมันเด็ดกดปรังเรียนปรังเรียนปรังเรียนดอกปีประลองไปเจ็บมันเด็ดทะเลปกเด็กที่มวยทะเลสู้กดถ้ากดจังทวีกดต่อไปเจ็บมันเด็ดครูเป็ดดอกปีกดปรังเรียนปรังเรียนชั่นำตีปีแต่ประลองเตี้ยทะเลติดชมสู้กดไม่คิดถ้าจังดูมุกจุ่มเนียงจังดูเอาไว้แต่เนี่ยเตรียมเรียนอัดสู้กอดตาอัดเลยกอดบ่มน้องระบักกอดคือเชี่ยวเป็นเจ็บมันเด็ดลูกเนี่ยมาปนดังไม่ใช่คือประลองเลือกที่ใบคือประลองจวบกอดบานบรรทุละอ้อมันแตนมั่งละอ้อมันแตนฮัดไอ้กอดปาราเจมาดองปีดองปนในครั้งนี้แต่หายใจเนี่ยตีจิตเมืองยี่เท่าไปนั่งทะเลมาดองทะเลปีดองไอ้เนื้อมันพร้อมเรียงครั้งนี้คือกอดมีนตุ่มนกจัดอำนาจเออมีนอำนาจชนิดคือยังมีนตุ่มนกจัดในขนมดวงจัดชนิดเธอตัวเชี่ยยังอัตตอนบานสมรักเนื้อหลัดพอลด้วยยังจังบานแต่ขนมนี้บานเคยอยู่ด้วยหายเอเมนเน่ทางนั้นด้วยบานเคยอยู่ด้วยหายด้วยแต่ก่อนซักได้เกเรียนธนาตีมวยธนาตีปีคือเกนังสมรักทานังบานเติร์ดดอลบรรจบสกาลบัญชีหลายหายเกนึงตัวบ้านรับแต่พอหายเกนึงรอการเงินเฟื่อจมวยนึงจมในจมวยนึงจมเนียงแต่เกเมียนหายเกนึงบ้านพระจมโนหล่อจังไงบ้านเกจับตามเรียนปีธนาโตยพวกมาได้บังคำเกเอาเรียนอำนาจบ่พวกมาได้คือเคยเนี่ยเป็นละกนกันบิดกันสะเพอเป็นมวยรับแต่พอสมรจจิงจิวริ้วเปลี่ยนจังไตรไม่เตรียมอำนาจจริงบัสนียังเจตบัตรตะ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 เจตอัดการทีมีนอมนอชนิดจูอาติธานนั้นชบชอบันในตัวอาติธานบันโตอาติธานจูอประกุนพระองค์จากครุบกันละทิศทางอ้อตบัดพระองค์สับพระหัตถ์ไอ้บองพระองค์ได้รวมจมูกพระคริสต์เถื่อดูชนัยอาติธานอคุณพระองค์จากครุบกันละทิศกุมรีเรียงสักคำพิบรบบพระวิญญาณลายกุมรีเรียงพระองค์เถื่อไว้มวยพระองค์นั่งอ้อยลูกเนี่ยมาปนสมรักในลัตตาพาลไว้มวยสมกุมรีเรียงในกิจการได้เปรี้ยเจ้าองค์มาจ้าจังเถื่อตามระยะลูกเนี่ยมาปนกุมมือเงยกาทลายพระบรรทุลกาบอกปลายมายังติดแต่กุมมือเงยครูอธิบายกาบอกปลายจ้ากุมมือเงยครูอธิบายปีคละครูคละกวดในเย่พายจะอัดปิ้งจัดลูกเนี่ยมาปนมวยจำนวนปนท้ายปีคละติดยอมมาสดับมาลองทิศโดยจิมเนอร์ไว้มวยดาตื่นกลางดมหลักยังคือลูกโปลกอดบานใจทาก็เมืองงี้กับทลายประตูกับบอกปลายมายังเทิดาก็เมืองงี้ครูอธิบายโจปริจารจิจารณาเมื่อครบกะละเทศครบสิกรัยต่างอ้อให้สร้างยกเนื้อสิกรัยนาได้ละอ่อนเปลได้ลูกครูบังเรียนนึกเปได้เนี่ยนาทลายพระบรรทุลนึกเปได้ลูกครูอธิบายอธิบายอันลูกเราใส่เนียงกันอย่างลูกเนี่ยบองโอนคือเปคลาคือปลุกเตยมันบานดอกต้องอ้อเทเมียนกรอบปุยคลาก็ดอกกรอบปุยคลาก็มันตอนดอกนั่นลายโจสมรองสร้างโยอันน่าได้สำคัญบัดนึกเปละมาสดับพระบรรทุลนึกเปได้ลูกเนี่ยบองโอนอ่านพระบรรทุลสมโยบิชสเพย์กัดสมรองกันลายจนาได้ลูกเนี่ยบอกโอนเตรกาในขนมกะละทิสะเปลโนไอแบบเปลโนไอได้ละอ้อเตรจิ้งจิ้งอ้อยพอดปีอมเปื่อกระครุบใบจางสิกระได้กระคือสิกระได้ประช่างชื่อมวยนังกำรุงกาหรือกบมนองไปหาตะเตยระบอกพระองค์สมเปรี้ยชื่อมาจ้าสมเปรี้ยชื่อมาจ้าชี้ประพบในสิกระได้สกสารเพราะอ้อยบองโอนบ้านวิสุทธิ์อย่างสร้องสมพระองค์ท้ายเดชาคลุนบองพระองค์แต่งมูลแต่งวิญญาณแต่งประลังแต่งรูปกายอวบานสะอาดอัดสมองในไงพระคริสต์เชื่อเอามาจากในยังยังมองพระองค์ได้บานตรัสให้บองพระองค์หมอกตรงเมียนพระหาตัยสมัตรังพระองค์นั่งสำราญกาณิเชื่อปุ่มขันจึงจังในใจท่ากรุบกะละเทศะทั้งอ๋อตัวเชื่อละอ๋อกระไดมันละอ๋อกระไดត្រូវអរគុណព្រះជាម្ចាស់ហេតុអីគឺយើងទុកចិត្តនៅក្នុងព្រលឹងនៅក្នុងវិញ្ញាណរបស់យើងថាកិច្ចការល្អនឹងកើតមានឡើងយើងនឹងដើរឆ្លងផុត
รถโดยการได้ยังกำปุ้งแต่จูบประเทศนี่ไอ้ให้ไอ้อารมณ์เนบองปอนได้ยังตรอคุณพระเจ้ามาจังในเปรย์ยังอคุณพระองค์นั่งช่วยไอ้ยังบานริจจำรานหลังนั่งช่วยไอ้ยังบานเคิงเพียบได้ชีวิตจำเมียนนั่งช่วยไอ้ยังเคิงมัดเสียวบ่ายหรือก็จำลายหรือก็ดำนอสไรได้น้อมไอ้ยังบานประสาหลังกาปีชนำมวยปอนประบายรอยการสบุญเมียนบารอมันเนี่ยดันในประเทศญี่ปุ่นกอดบานการล้างในเลือดตักในญี่ปุ่นกอดชมุทากิอิชิโร่โตโยดากิอิชิโร่โตโยดาบารอมันเนี่ยนี่กอดจีเนี่ยบังการกรมหุ่นโตโยต้ามุนกีบังอกอดบังการกรมหุ่นโตโยต้าในชนำมวยปอนประบุญรอยสามสิบพันปีมีประมาณเนี่ยโจจัดลานโตโยต้าบ้านโตโยต้ากอดบ้านทัวร์จะโตโยต้าโคโรนาคามารีโคโรนาคราวน์ตัวจะไลซิสตัวจะแลนด์ครูเซอร์ตัวไอ้คือกอดจีเนจับดามมุนเกะขนงกรมพลโตโยต้ากอดชมูกอดชมูกิอิชิโร่โตโยต้ากลายมาลานบกจับรามบังการเลือกดับบงในชนามวยปอนประมูลรอยห้าสมวยเมื่อลานบกเรียงงดเสือละอ่อเตะมาราห้าสปรัมเรียงกรอนบานแต่ยังสะสะกิดเมื่อกรอนบังการเรียงมันตอนละอ่อแต่ยังบาดตะจัดเอาแต่กดในแก่เรียงไทม์เตียดแก่เรียงไทม์เตียดในชนามห้าสปรัมเรียงกรอนบานติดมาดอลหกสับบาดเรียงกรอนบานติดยังมาเมื่อมาไปมาคางเตียดชนามไปเชียงบาดหกปลบาดมาดอวีแปดบูนแปดสับแปดบูนแปดพรำบาดแปดสับผมบูนเก้าสับยิ่งเคยจะลานจับดำเรียงกรอนบาตเตอกรอนบาตเตอกรอนบาตเตอเราโฮดมาดอชนำปีปอนบาดผมปลปีปอนผมใบลองเสือปีปอนปลปีปอนใบในคอนบาคอนจีเฮ่บางปอนน้องนี่คอนบาคอนจีเฮ่บาดจบเมื่อเราปีปอนผมบูนปีปอนด์ดับใบปีปอนด์ดับบุญจอดอลองเซอร์ชนำปีปอนด์มาเผยมวยเวียกันตะสูรชิติดได้สร้างมนุษย์ในขนมกรอมระบาดโลกกิอิชิโร่โตโยดาคือเกย์ยลอัมปีโกลกาธาตัวใบเรียงเรือเวียปนังคือเกย์นังเสรีเรียงนังอัยกันแต่กรอนบานเตปีมุนเรียงจังเวสีสร้างปนังคือเกย์ทัวร์อัยกันแต่ประสาลัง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 ยังสะกิดติดมือประสัญญาลูกนั่งกระทำลานยังประกาศเตยเมื่อเตยเรียงอ่อนอ่อพองลานอ่ะเรามองเรียงกรอนบาดเจียงนึกเปรย์ในกรมหุ่นโตโยต้าโยตะลุ่นอเมริกผู้อเมริกันอมในสายจมอ้อทางอ้อขี้เนี่ยกีสายเตยโอ้ลานจะปนนั่งตุ้ยตุ้ยมวยจีไอการเตยผู้ลานอเมริกปนปนนั่นไอทงทงมันเต็นยังมือโดยพวกฮัมเมอร์ยังมือโดยพวกเชฟโรเล่โดยจะพวกฟอร์ดไอ้ปอนปอนนานี่ทมทมนะนึกไปเลยโตยตาโยตุลุในสหรัฐพวกอเมริกาบาลเราลานังเพิ่มการเลยอัดการเลยก็ปนตายมาเราสับทั้งไงนี่ยังตัวมือพลอยในสหรัฐอเมริกาแต่ลานในปราจานยังเกี่ยคือลานไอ้โตยตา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 จีโตยตาการ์มารีจีโตโยต้าโคโรล่าจีโตโยต้าเลนครูเซอร์จีโตโยต้าเล็กซัสคือมีนชรันดันไอติโน่กูจะบ้าตะเจ็ดตะบงกูจะบ้าตะเจ็ดเลยคือเชนมอปีขนมจุ่มเรือดวงจัตตาเยิ้งอาริกจุ่มรานบานลูกเนี่ยบ่งบ่นปีชนำประมาณชนำมุนนี่มารอจงปีปอนมาเผยมวยนี่มีเหตุผลจิตรานะได้อายน้อมเอายังบักตะจิตได้อายน้อมเอายังเงยนึงบอกบ้องเงยนึงชุบเงยนึงจังใหญ่ท่าลีเลงเลงจังดังเลงจังลือเลงจังทั่วกันกานึงตึงก็ปนายลูกเนี่ยบองปอนเนื้อแต่บรรโตกันกานี่สมเทศใดสำหรับครูนายมวยสมปรับเนี่ยจิตคางทางเราหายเนี่ยบานมาดอตินี่เอเมนเอเมนเนี่ยสมบัติต่อเนี่ยยิงจังต่อแต่มุกเทียด
อ่ะลูกลูกใส่เนี่ยนิ่งกันอย่างลูกเนี่ยบองปนต้องออกนี่นึกชั่นนำปีปอนมาภัยมวยนี่ชิชั่นนำได้ปะปูลดอกกรมกุศลเข้มคลังกุศลได้คลังกุศลปูอมระบาดปนเข้มในสหรัฐอเมริกคือกดเจนโจเป็ดนั่งมาติดนั่งมาดังประมาณดองจึงกาปีดองเงี้ยดูเงี้ยดูดูเมียนปัญหาในเมียนปัญหาเนาะเมียนปัญหาล้านบอกโกนเข้มล้านบ้าแอนนาติมติงล้านบ้านจิมต่อมาหนุ่มานุ่งแอนนากดบางตะเกียบบกปีกรอยกดหลังเมียนปัญหากดพายบาดพายเก็บบกล้านกดให้แอนนาโกนใส่เข้มโกนใส่ตีปีกดฉลองโควิดบ้านสมโตแอนนาได้ดีใหญ่กดฉลองโควิดให้ปอนใส่เข้มในพนมเปญมาเตะระบกอดกอดปไดกอดนังโกนใบเนี่ยฉลองโควิดต้องออกเนี่ยขมวยใส่เข้มได้ในจมูกเข้มกดฉลองโควิดปุ๊กมาได้เข้มฉลองโควิดไม่เข้มฉลองโควิดทุ่นจริงเก๋บรรทัดไปเชียโควิดหายดูบะเชิงติดบะมันแทนดูบะเชิงมุนนังติดมันนั่งมาได้เข้มก็ดูบะเชิงปุ่นปุ่นเข้มในสระกับเรื่องดูบะได้เตียนสับสับตื้ออีมาเช่วิมินปัญหาชราวิมินปัญหาชราก็ปนตายเอาลูกใส่เนี่ยนิ่งกันอย่าลูกเนี่ยบองปอนต้องออกเนี่ยกาได้กาลางต้องออกนู่จมพุกรมกุศลบะเยิงแล้วได้บะปุ่นเข้มบานชีสัสบายให้อนได้นะได้นะได้ชื่อมาได้นะได้ได้นั่งมาเลือกได้มั้ยบานบานจีหายออกคนเปรียมจ้าให้มาได้เข้มตัวบานสะให้ได้ปีใบคายเทียดคอดนั่งอาจดาวบานให้เนี่ยได้ฉลองโควิดต้องอ่อนบานจีสัสบายต้องออกคะแนนลูกลูกเซนิดนึงกันยาลูกเนี่ยบองปอนต้องออกคะแนนจุนกาละนึกไปเลยยังปะต้องกิจทุนโดยที่กรมกุศลระบกยังยังมีอารมณ์ท่าไอ้กุลบะมาเลยยังมีอารมณ์ท่าฮอตยังสมองยิ่งสมองตรองปรับอารมณ์ในบ่อนบอลมีอารมณ์ท่าฮอตฮอตมันเต้นสำหรับชั้นนำเนี่ยแต่น้องมาคิมปรับกรมกุศลคิมทัศน์ช่วยคะแนนเนี่ยช่วยพนักนี่เนี่ยช่วยพนักนี่เนี่ยช่วยพนักนี่สมช่วยคะแนนให้คิมเคยท่ากรมกุศลระบกยังบ้านช่วยคืนยมเคยทำมนุษย์ในจุ่มบนยังบ้านช่วยคืนยมมันมือเคยอัมพีประคุณอัมพีประโป้ระบบประชาชนเราไม่ประจุนกงเลยบ้านช่วยดอลกรมกุศลระบบยมยมเคยยมนายหนึ่งรัฐเทียนอภิบระบบองบ้านพิบาลดอลกรมกุศลระบบยมไอจีต้องออกนี่ตุกใบจียังตรขาดเปลวเลียแต่ตรทวีการมอจมลยังขาดยังขาดมองโดยสาตะกิบกลานยังยังขาดบ้างโดยสาตะปปุนบางยมบะใดยังตรายรอลอยดำไปตื่อบ้องทลายเป็ดยังขาดบ้างโดยสาตะมาได้เข้มกดฉลองโควิดยังตรายโยกตะพิบะยังขาดบ้างโดยสาตะกลายมากดบะเชิงเตียดปนตายเข้มมือออกตึงอ่อนเคยท้าเปรชจะอ้องมาจ้าดอมเมนประจุนกุ้งในประอองกุดกุ้งประอองกุดกุ้งเข้มลวกลานมวยลานนู่เข้มลวกลวกลานมวยท่าแต่ดอลสกมาเวงเข้มลวกลานนักเข้มหนึ่งรอลานมวยยังขอนบายจะหนึ่งติดปองลวกลานมวยลานมวยลวกนั่นคือโยมเอาสมัยดอสายพันยาประจำทั้งไงแต่เป็นเข้มเมื่อเลยลานเท่าสระจะสระแต่เข้มมีอะไรร้อมในครองจัดทามปัจจุบันบักแต่เคยเลยได้ลวกลานพวกปีมดยมทุลบลุลานมาดองลุลานบุยไทยหนึ่งดูลานในคอนบายอย่างนั้นแต่ก่อนมดจ่ายเลยนึกออกแต่ลุลานในมือเทียนเมื่อเราทำติดเดียวยังต้องเตะแต่ยมจองปรับบองปนออกแค่นี้พร้องปิดจีเปรตสมัครตรองแมนพร้องประเทียนอาเคียมินมิโชบายอาเมียนลานละอ่อจึงมุนดับดองสะอาดจึงมุนดับดองพร้องกุดกุ้งจำเคยจะพร้อมกุดกุ้งมันแม่นสมัติอะเพียบนังรัดอะเพียบระวังเข้มตีคือเราอ๋อจะมุนดับดองจำเคยจับกาบกุดกุ้งระวังเปรี้ยชิมจ้าคือทับยื่นคว้ายื่นตรายกาดมรายกาพระองค์คือจีเปียตรงกุดกุ้งจำเคยประห้อระวังพระองค์ในขนมระดับการนี่
จังไอ้บ้านสไลด์ดาวิดก็บ้านนี่เจ้ในขนมเปรี้ยวของปีตุ่มนกลำกางจะพกสามสับประมวยข้อพรำถ้าเอาพระองค์มาจ้าเอ้ยพระฮาร์เตย์เมตตากรุณาระบอบพระองค์ปุ๊บระหดดำเมฆเอาพระองค์มาจ้าในยังเชื่อมเอ้ยพระเตย์เมตตากรุณาระบอบพระองค์เตย์เมตตากรุณาระบอบพระองค์พระองค์มีพระฮาร์เตย์เมตตากรุณาสำหรับบองโอนมาเนี่ยต้องออกนี่ปูดำเมฆประเทศสมสมะระบบร้องปูดอลอากาศไฟห้าประหารเตยสัจจะระบบร้องมีนกับปูปูโดยพนมดอกปูบมพอดเปรียดดมแรระบบร้องชื่อโดยมหาสากลคือพระองค์ฉลาดพระองค์ฉลาดขยมขลุ่นไอ้ขยมมือเตยสมัติอภิบักขยมขยมมือเตยลัดอภิบักขยมขยมมือเตยจำโนระบักขยมทางมันไอ้เตยรู้ตัวแต่ซอมันไอ้เตยรู้เตยปนตายประชุมจักรวันคือพระองค์มีนระเบียบระบพระองค์ครอนแต่มีนจำเนื้อแต่ปนองครอนแต่มีนจำเนื้อแต่ปนองเอาพระองค์มาจ่ายพระองค์ทรงครูเตียงมนุษย์โลกเตียงสัตว์เดรัจฉานพระองค์ทรงครูทรงอ้อเอาพระองค์มาจ่ายเอ้ยพระฮาร์เตย์เมตตากรุณาระบพระองค์มีนดำไล่ดอลเลือดลุบปมพอดพระเตย์เมตตากรุณาระบพระองค์มีนดำไล่เลือดลุบอดมินไซมินดำไล่สมาพระหัตถ์เตยเมตตากรุณาระบพระองค์มนุษย์โลกหมกจิโรคครามลุบพระบารมีระบพระองค์โดยกนสัตว์จิโรคกองกรามสลับเมเวียสลับเมเวียโดยเจียลูกเนี่ยพ่อหน้าตามสกสายสกจำกาปีมุนเมาเกี่ยมีนอะไรคือพานมีนคลาคลาได้คือคลายสระมวนวิปดาโกนไอซีสระซีเอนะครับครับเจ้าทางเต้าเราไปคลายสระหาหมอคือมวนหายโกนวิออมชโรกนกรมสลับเมเวียถ้าอัดไอเทโกนยังนั่งต่อยจมลูกโกนอัดไอเทโกนเราไปคลายสระมาชาปะยังนั่งจักคลายสระนกโกนไอบานสกดาวิดก็ในยิ่งจังก็ทำมีนดำไรเดือดลุบมรุลุบหมกชโรกกรกรมลุบแปรบานอเมริบพระองค์โดยโกนสัตมกจรกรกรมสลับเมเวียคืออัจฉาพระองค์ประทานอาหารอย่างโบระโบอ้อยมนุษย์ลูกขนมดำหนักระบอบพระองค์ในขนมดำหนักระบอบพระองค์ให้พระองค์ประทานอ้อยเกี่ยมีนอมนอสบายดอกโฮฮีโดยตักทะเลตักทะเลตายนะโฮตายนะโฮตายนะโฮโฮอัดแจ๊ชบเต้โฮมาดาลัยโฮพอตเตอร์มีนโฮมาเตียนโฮพอตเตอร์มีนโฮตเตียนที่บัดพระองค์ชี้ประพบในชีวิตหายยืนเข้มเมื่อเคยปนลือดอยซาปนลือระบบพระองค์อารมณ์ลูกชายเนี่ยเองกันยาลูกเนี่ยบองปอนน้องคนนี้ยุบนี่กิจการได้ลูกเนี่ยบองปอนในที่นี้ก็ได้บรรทุกไปเจงปีที่นี่ลูกเนี่ยบองปอนเติบเตะวิ่งลูกได้บอกว่าไอ้กึศปนติดลูกได้บอกว่าไอ้วีดำไหลมือชีวิตระบกลุ่นตาชั่นนำปีปอนมาเผยนี่เผยมวยนี่ชีชั่นนำในบรรดาสาหรือก็ชีชั่นนำในพระโพตาจำนวนละอวิจารณ์จึงจำนวนจะครับหรือก็จำนวนจะครับจารณ์จึงจำจองจำเรียบลูกเนี่ยมองพระองค์ท่าตัวใบชีสับตะเวียนจำลายมือแต่เคยท่าจำลอยจากกระชานได้แต่ยังหอยนักก็มีนจำลอยลองจำจองเลือกตะจัดเอาลูกเนี่ยมองพระองค์ต้องออกคะแนนมือตะกันจำลอยลองโดยเก็บบกลานโกนเขียมเก็บบกมาไปมาขังกล่อยยิงมือกระตะเก็บบกลานยิงตะบันเก็บบกก็ปนัดตัวลานตั้งมูลคือมันใจคอยเตะยังน่าอายปราบานชีวิตระบาลูกน้ำมองพระองค์ใจปะโป้ใจปะตึงกิจจมูกนึงปัญหาได้การมีนึกน้องปีพบลูกนี่ก็ปนัดลูกน้ำมองพระองค์มันตอนสลับน่าลายได้ลูกน้ำมองพระองค์นึกมีนชีวิตรู้เรียนมารอสับทั้งไงนี่แต่ยังกลัวตายเมื่อเตลือจมน้อยได้ละกระหรือ
รือก็ยังอาจมือตะเลยจำนวนละอ่อได้ยังอาจพัดเอาอารมณ์ตะบานได้ยังอาจมีนตุ่มนกจัดตะบานลูกเนี่ยบ่งบอกสมือตะกันจำนวนละอ่อมีนจำนวนละอ่อชิชรานเนื้อเป็นนายลูกเนี่ยบ่งบอกมีนอารมณ์ตะจังหรืออู่หรือตัวมคือจับการหรืออู่หรือตัวมตกดับมาดมเปลี่ยนมีอารมณ์ทารุณหรืออู่ชบทาชบยำชบระอูในเปลาระอูบันติการระอูระตอมนึกเปรียบไปโดยจิตจิตปื้อโจมกนองจิตวัตรบายังหายถอยรูปกายยังตั้งมูลเตจิตปื้อปื้อยังเมื่อได้ปื้อจักมนุษย์จักแต่บันติแต่ใบวิปื้อเพื่อถอยมนุษย์มาเนี่ยบาสันขมิ้นทนำบันซาบตอนเตรูปกายบอกมาเนี่ยนู่คือเตสลับปัญหาบางเมียนสนามมันทราบตอนคือรูปกายระหว่างเนี่ยมันสลับแต่การคิดอับจิมินการคิดแบบตัวจระการคิดแบบอสังคมการคิดแบบเปรียบเทียบแต่เนี่ยเราเตยเทียบตายเนี่ยละอจึงขลุ่นการคิดแบบนู้มันช่วยอลูกเนี่ยบ่งปอนแต่แต่ตัวตัววิญวิญหนึ่งบ่มพลายลูกเนี่ยบ่งปอนเมียนเปรมวยลูกเนี่ยบางคนอ๋อกำหนดหนึ่งกติกาโดยสาวีปุ่นโจลนครจุ่มเรือดวงจิตบางลูกเนี่ยบางคนแต่ยังตุกอันนึงมาดมจับมีจับไทยเข้มกัดแบบอาบิจมิ่นท่านเนี่ยโดยจะโกนจากอิสราเอลในปีแรกวันเจงปีสระเอซิบช่วยตะการตะในซอนยาพระองค์ตัวพระองค์ตรงสอบประเทศนวมกวาดเตยกันไล่ในสบู่สบายกันไล่ในกวาดมันมันนำดอกที่คือพระมันเตรียมตุกจิตใส่สำหรับพวกแกมนุษย์มวยจำนวนจีโดนจีตาเกมวยจำนวนเกิดตาเตมันรวยเตะเตมันกาเตะตีนุกเกสัตมีนมีทมทมยังนึงจังเกจะปรองท่าเอาอีตาปรองท่ากงเลยชมวยยังตาไม่เคยยังมันตกจัดปรองเนี่ยได้รู้อุระตอมอ๋อจังหนุ่มบันสลับในวีร์เฮาส์ทานให้ตึกมันดอเตะพระหัตถ์จิลุกเดียบบอลมวยจำนวนอาจจะรอซีขาดในชั่นนำปีปอนมาเผยปีปอนมาเผยมวยไปลูกนี่มาปนมือจำนวนอายทะเลปะราจีในขนมกิจการมือจำนวนในขนมปีปอนมาเผยปีปอนมาเผยมวยปลายเลยลูกนี่มาปนอะสมัติเพียบมันอายสมรัยกิจการมือจำนวนมาในชั่นนำปีปอนมาเผยปีปอนมาเผยมวยอันลูกลูกใส่ในนิ่งกัญญาลูกนี่มาปนนอกคณีจำจังลึกตะจัดลูกนี่มาปนท่าสมกุมอสังคมติดกลายโลกไปที่ซาได้ยังทุลับเทินังมันเหม็นละอสำหรับยังที่ติดกลางโลมินพลายนามวยระเบียบนามวยได้กรอนมาเช่นนั้นอุมาธาโมธายังรอเซียนนั้นติดกลางโลปรองมินมุกระบอนามวยได้กรอนบาเชียงมุกระบอนังเถียติดกลางโลปรองนอมยังมองเรียนยังอัมพิกการมวยไทม์เตียดอลุกเนี่ยมองโอ้ปรองในครองแปลคัมภีร์เอสานจุมปุกตีพรำข้อที่ผมใบดอกข้อผมบนพระองค์พระเจ้าเมียนเปรมันตูธากำหนดยืงข้อพลายปีกำหนดเนี่ยรอคณีรีอาระเบียบได้ยืงประพฤติก็ข้อปีพลายปีระเบียบได้เนี่ยรอคณีประพฤติได้ไม่พูดเชียงพันได้อย่างนาระเบียบได้ยืงประพฤติข้อพลายปีระเบียบได้เนี่ยรอคณีประพฤติให้กำหนดระบอกยืงข้อพลายปีกำหนดระบอกเนี่ยรอคณีอย่างหนุกได้ลูกเนี่ยบองพระองค์ดองออกคณีฉน้ำนี่จิตบรรจับหายยุบนี่ชิมจังอ้อยลูกเนี่ยมองปนน้องออกเนี่ยเงือบชอหลังให้นังนิเย่พระประอองถ้าประอองทุบงกุมสมออกคนประอองแต่ทุบงกุมเนรูเนรไลชิมจังอ้อยลูกเนี่ยมองปนปราปิปรากากิดได้ลูกเนี่ยมองปนกระทาเข้มอัดเสรีบันโดยจะลูกได้บานบังการลานโตโยต้าโดยจะลูกกีอิชิโร่โตโยต้ากดบังการลานมาคือกรมระบกดตายอย่างกฐาคูตาเสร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 เราโฮตดอลลานโตโยต้าลูกได้ชราอันจิงเกตงอ่อนในเลือดพันใดนี่ลูกในมุมบนชีวิตนี่ชีวิตชีวิตได้เติร์สเสรมันนามันเสร็จเต้ประหารเชียในจบเสียในกลายจันทร์
บามันเสร็จเต้พระเจ้าอดเมียนพิบริจมราในประมาณเต้ทำเอลบามันเสร็จเต้พระเจ้าบัดอากาศฉันลุงเนี่ยมองบอลกึศแบบเสียงโดยลูกน้องเธอเสร็จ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 กัดอันนี้ตุกอันนู้ปะท้อยอันนี้บรรทายมันนู้เฟินเจ้หรือก็เฟินจ่อมันสลับตะกันมันนู้ได้เวียดำลายยังใบปะปิจมิ่นมันสลับตะกันนามันเนี่ยได้เมืองเงี้ยยังโดยจะจุนจิตอเมริกันบางเมืองเงี้ยทางลานโตลานญี่ปุ่นลานโตอิตาลีลานตุยตุยปราการเต้ตามันรวยเต้ยังนั่งมันเต็งเต้ปัญหาเรื่องนี้เมื่อตีมซานุสตาจิลันโตโยต้าโตโยต้ามันจุกใจได้ซาตาโตโยต้าเจตเอสเรสเรสเรบาลุกเนี่ยมาบนจังริจิมรานสมกับมักตักจัดปัสสนมาคิดเป็นชุบลุกเนี่ยมองพระองค์เนื้อกลายกลางอีปะหายจิมินกลางยานามุขขอนบายจันนทเตียพายุลูกเนี่ยมาบนคาดในมุกระบอน้ำมวยไปหายจากมุกระบอหนึ่งเมนจีจุ่มนี้เราปกายบมพอดได้ยังเติร์ดเฟอร์เต้พายุเมนไปที่สร้างน้ำเสงมุกจุ่มนู้นน้ำเสงอย่างระเบียบน้ำเสงได้พร้อมอาจุยยังบานลูกเนี่ยมองปนเนื้อเปลือยยังกึศแบบจังเนื้อเปลือยยังกึศแบบเสร็จจังเนื้อเปลือยยังกึศทอดอะไรดิขยมนึ่งมันโตจัดขยมนึ่งมันบะตักจัดขยมนึ่งมันอสังคมเนื้อเปลือยกระเท้าไหนไม่กระทวนใจกระทวนจอบยังมันรู้นะโดยเฉพาะมนุษย์ได้อดมีนอมนอนในขนมครัวเต้ยังรู้นะโดยเฉพาะมนุษย์ได้ทักขึ้นมีนอมนอนได้บอกไปพร้อมตัวใบเนี่ยนาเซนเนี่ยเย็นเจนเย่เจาะปนักขึ้นมึงเสร็จดำไปครัวชั้นปานประสาลังดำไปครัวชั้นปานสำไรในโกดังได้ปีเซได้มีนจมนุ้ยได้มาไปทานสู่ฮาเลลูยาชิคาราปาปาเรดิชฮาเลลูยาลูกเนี่ยบองปอนก็มีนสิกได้ละบวงน้ำมวยได้ทาชีวิตระบายเยิ้มมีนเตรียมแต่พนังเต้มันอายเลือกปีนังเต้ก็มาในญาติได้สิกได้ละบวงนู่มันโจลมาครองจุ่มเรือดวงจิตระบายลูกเนี่ยบองปอนไอ้ซะทาเต้เขี้ยมน้องมันโตตำนาตำมุกติดอาเต้เขี้ยมมันอายได้ตีนังเต้อาเต้เขี้ยมมันอายได้เตรียมตายถนัดตีปีนึงเต้ยมลังลางแต่ถนัดตีใบตีบุญตีปรามเขี่ยมนึงจับเขี่ยมนึงจับเขี่ยมนึงมันสำไรอ่ะลูกเนี่ยบ่คิดแบบนั้นตัวใบชะนำตำบงคิดจังทวีเตอตอนมันจุกใจกำตอนอสังคมบรรโตทวีเตบรรโตทวีเตลูกเนี่ยบ่หนึ่งมันสำไรฮาเลลูยาฮาเลลูยาฮาเลลูยาสมฤกษ์ได้ลูกเนี่ยบ่ปอนฮาเลลูยาอานัญญาตឲ្យព្រះវិញ្ញាណរបស់ព្រះអង្គฮาเลลูยาฮาเลลูยาលើកដៃបាននេះយើងចោះចូលជាមួយព្រះអង្គថាព្រះអង្គទីមួយយើងចង់អរគុណព្រះអង្គតាមអ្វីដែលយើងលើកដៃនេះយើងអរគុណព្រះអង្គដែលព្រះអង្គបានទុកឲ្យទូបង្គំទាំងអស់គ្នាមានជីវិតរស់រៀនអំណរថ្ងៃនេះទូបង្គំអរគុណព្រះអង្គសម្រាប់ឆ្នាំ2021នេះតិចទៀតបួន5ថ្ងៃទៀតទូបង្គំទាំងអស់គ្នានឹងចូលទៅដល់ឆ្នាំ2022ព្រះអង្គទូបង្គំជឿជាក់ថា2022នេះទូបង្គំនឹងមិនខ្លាចសោះឡើយទូបង្គំនឹងមិនភ័យដោយសារតែព្រះមានព្រះបន្ទូលថាព្រះអង្គមិនទុកចោលទូបង្គំណាម្នាក់ឲ្យកំព្រាឯកាឡើយទូបង្គំមិនភ័យដោយសារតែព្រះបន្ទូលព្រះបានចែងថាទូបង្គំអាចធ្វើទាំងអស់បានដោយសារតែព្រះបានប្រទានកម្លាំងឲ្យទូបង្គំព្រះអង្គឲ្យកន្លែងណាដែលទូបង្គំត្រូវសេរីដែលត្រូវកាត់ចោលដែលត្រូវរីកចម្រើនសូមព្រះអង្គជួយបងប្អូនទូបង្គំទាំងអស់គ្នាព្រះអើយសូមកុំឲ្យទូបង្គំមើលតែឃើញទាល់ឃើញបែបអស់សង្ឃឹមឃើញបាក់ទឹកចិត្តសូមឲ្យព្រះអង្គជួយឲ្យបងប្អូនទូបង្គំទាំងអស់គ្នាមើលឃើញទម្លុះជញ្ជាំងដែលរៀងរាំងផ្លូវមើលឃើញទម្លុះជញ្ជាំងដែលខ្វះលទ្ធភាពមើលឃើញទម្លុះជញ្ជាំងដែលខ្វះថវិកាមើលឃើញទម្លុះជញ្ជាំងសពបែបយ៉ាងដែលនាំឲ្យទូបង្គំបានទៅដល់ទីដៅរៀបចំសម្រាប់ទូបង្គំព្រះអង្គអើយសូមផ្ដល់កម្លាំងដល់កូនប្រុសកូនស្រីរបស់ព្រះអង្គចាក់ប្រេងតាំង
พริ้งตัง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 ทำติดเลือกอดพริ้งตังระบบพระองค์พระองค์สมดักกากาเปียสมบอตราเลือบองโอนตุบังกุมมันเนี่ยมันเนี่ยถ้ากดต้องออกนิจิกรรมสิทธิ์ระบบพระองค์เมียนเมียนามวยไอ้ลุยกดเจงปีพระองค์บานไลตุบังกุมสมไฟกดต้องออกนิได้ดาวพระองค์ปนิยมพระองค์จ้าพระเยซูคริสต์